దేవత ఒంటి మీద 100 కేజీలు బంగారం 364 రోజులు ఒంటి మీద ఉండటం అనేది ఒక్క భీమవరంలోనే మావుళ్ళమ్మ దేవతకి సాధ్యమైంది. అమ్మవారు ఏ కోరిక కోరినా కూడా నెరవేరుస్తుంది. గౌరవ సభ్యులందరినీ కోరుతున్నాను, ఒక్కసారి మా దేవతని దర్శించండి, మీ కోరికలన్నీ కూడా తీరిపోతాయి. ఆ దేవత ఇంకా చూస్తే వైబ్రేషన్ వచ్చేస్తుంది. అధ్యక్ష, మీకు కూడా తెలుసు. కానీ ఆ దేవతకి ఇప్పుడు వచ్చిన ఇబ్బంది ఏంటంటే 100 కేజీల బంగారం అమ్మవారి ఒంటి మీద ఉంటే సెక్యూరిటీ లేదు. వెంటనే సెక్యూరిటీ గవర్నమెంట్ వారు అలాట్ చేసి 3 షిఫ్టులు పెట్టి 3 రోజులు 6 గన్మెన్లు పెట్టినట్లయితే సెక్యూరిటీ ఉంటుంది. 100 కేజీల బంగారం 364 రోజులు ఒంటి మీద ఉండే దేవత, ఏకైక దేవత భారతదేశంలో మావుళ్ళమ్మ వారు ఒక్కరే. కనుమ దేవతలకి పెడతారు, తీసేస్తా ఉంటారు. ఈ దేవతకి పెట్టింది తీరు ఇంకా